วัสดีทุกคนเนาะ มื้อนี้สิพาพี่น้อง อีกหนึ่งอาชีพเนาะ อีกหนึ่งอาชีพของอีสานบ้านเฮาว่า ใกล้จะเลือนลาง ใกล้สิห่างหายแล้วพี่น้อง คืออาชีพขี้เหล็กนี่ล่ะ เดี๋ยวเฮามาเบิ่งว่าขั้นตอนสิเฮ็ดจั่งใดจั่งใดเนาะ นี่ก็เป็นอุปกรณ์ปัจจุบันเนาะ แต่ก่อนสิใช้สูบแบบโบราณ แต่ว่าซุมื้อนี้ใช้วิวัฒนาการ ใช้เครื่องทุนแรงผสมกับเทคโนโลยีเก่าๆ ล่ะเนาะ ใช้แฮงคนเนาะ ตีเหล็ก อันนี้ก็แต่ก่อนก็ใช้ตะไบเนาะ ซุมื้อนี้ใช้หินเจียเนาะ สำหรับแต่งคมแต่งรูปร่างของมีด อันนี้ก็เป็นวัสดุ ก่อนสิมาเป็นมีดเป็นพร้าก็คือเหล็กแหนบพี่น้อง แหนบรถยนต์เฮานี่ล่ะ หลังจากแนะนำวัสดุแล้วอุปกรณ์แล้วก็มาเบิ่งขั้นตอนการตีพี่น้อง กว่าสิได้มีดแต่ละเล่ม ได้พร้าแต่ละเล่มนี่ บ่แม่นแนวง่ายเด้อพี่น้องเอ้ย ต้องออกแฮงบักขนาดพี่น้อง นี่ก็คือการกำลังสิตีพร้าเนาะ หรือว่าตีมีดตีพร้าบ้านเฮานี่ล่ะ หลังจากรู้จักวัสดุหรือว่าอุปกรณ์ต่างๆ แล้วก็มาเบิ่งขั้นตอนการขึ้นรูป ก่อนสิเป็นมีดเป็นพร้ามันสิเฮ็ดจั่งแหน่ ขั้นตอนจั่งใดจั่งใดพี่น้อง ก็เบิ่งไปพร้อมๆ กันนี่เนาะ ขณะนี้ช่างเฮากำลังเผาเหล็กพี่น้อง เผาเหล็กให้แดงแล้วก็เอาเป็นรูป แต่ก่อนอื่นต้องไปแต่งบ้องก่อน แต่งว่าไอ้ เขาว่าแอวเนาะ แอวมีด ขั้นตอนการตีแอวก่อนเนาะ แต่งให้เป็นรูปร่าง ภาษาช่างเพิ่นก็ว่าตีแอว ขั้นตอนแอวมีด แบบนี้ แอวพร้า ว่าง่ายซะ ช่างเฮาก็ปกติแล้วตีแค่สองสามคนพี่น้อง แต่ว่าช่วงนี้ช่างเพิ่นบ่ค่อยมีเนาะ ต่างคนต่างมีภารกิจ ก็เหลือแต่ช่างหลักๆ นี่ล่ะ ขณะนี้กำลังขึ้นรูป สิเฮ็ดบ้องมีดพี่น้อง บ้องพร้าเนาะ ขั้นตอน โอ้ย ยากแฮงพี่น้อง กว่าสิได้แต่ละเล่มแต่ละอันนี่ บ่แม่นของง่ายเด้อพี่น้อง ขณะนี้ช่างเฮาก็รีดเหล็ก ว่าง่าย รีดเหล็ก ตีเหล็กให้มันแบน แล้วก็สิเฮ็ดเป็นบ้องมีดพี่น้อง เฮ็ดเป็นบ้อง หม่องใส่ด้ามมันนั่นล่ะ อันนี้ก็คือขั้นตอนการขึ้นรูปขึ้นร่างตีพร้า ซุมื้อนี้อาชีพนี้สิบ่ค่อยมีแล้วพี่น้องเอ้ย เพราะว่านับมื้อนับเว็นสิห่างหายไป ช่างรุ่นเก่าเฮาก็ล้มหายตายจากไปเนาะ ก็มีรุ่นลูกรุ่นหลานนี่สืบต่อกันมา ก็บ่กี่กลุ่มดอก ที่ตีมีดตีพร้า เพราะมันก็เป็นงานหนักพี่น้อง งานหนัก บางหม่องบางบ่อนเพิ่นสิใช้ไอ้เครื่องจักรเนาะ เครื่องทุนแรงตีเนาะ แต่ว่าช่างนี่เพิ่นเป็นช่างแบบอนุรักษ์แบบโบราณโบราณเนาะ เอาแบบวิธีเดิมๆ นี่แหละพี่น้อง เอาก็เปลี่ยนแปลงแหน่คือปั๊มลมนั่นล่ะ กับหินเจียนี่แหละ เพราะว่ามันสิทุนแรงขึ้นไปอีกจักหน่อยเนาะ เพราะว่าใช้เวลาเฮ็ดก็โดนเติบอยู่พี่น้อง แฮงงานก็สองเรื่องนี่ล่ะ ผู้ตีกับผู้ช่างนี่ล่ะ ขณะนี้ช่างเฮากำลังสิแต่งบ้องเนาะ หลังจากรีดเหล็กเป็นแผ่นบางๆ แล้วก็แต่งเป็นรูปร่าง เป็นบ้องพร้าเนาะ หม่องใส่ด้ามนั่นล่ะพี่น้อง ภาษาบ้านเฮาก็คือบ้อง เฮ็ดบ้องเนาะ แต่งบ้อง ขั้นตอนแต่ละอย่างนี่บ่แม่นสิง่ายๆ เด้พี่น้อง กว่าสิได้เป็นมีดเป็นพร้าแต่ละเล่มนี่ ต้องเป็นคนแข็งแรงเลย มีหลายเติบเลยนะพี่น้อง หลังจากเฮ็ดแต่งบ้องแล้วก็ช่างเฮาก็ขึ้นรูปขึ้นร่างแล้ว แต่งไปเรื่อยๆ เนาะ ขณะนี้ก็เป็นแล้วพี่น้อง เป็นรูปร่างแล้วเนาะ หลังจากนั้นก็ช่างก็ประทับตราช่างเนาะ แต่ละช่างแต่ละหม่องบ่คือกันเนาะ ค่ายไผค่ายมันพี่น้อง แล้วแต่ผู้บริโภคสิมัก ซ่างใดซ่างใดเนาะ เขาสิประทับตราไว้ตรงไอ้หม่องมีดนั่นแหละเนาะ ประทับไว้ว่าเป็นซ่างนั้นซ่างนี้เฮ็ด ขณะนี้ก็หลังจาก เนี่ยก็คือ นี่คือซ่างพี่น้อง คือซ่างเนาะ ประทับตราไว้แบบ อันนี้ก็ขึ้นเป็นรูปเป็นร่างแล้วบัดนี้ เป็นขั้นตอนต่อไปก็ขึ้นรูปมีด เป็นพร้าพี่น้อง ขณะนี้เนาะ ประมาณราคาก็อยู่ประมาณ 200-300 อยู่ล่ะพี่น้อง สำหรับมีดใหม่พร้าใหม่เนาะ แต่ว่าซุมที่เอามาเข็นมาแต่งใหม่เนี่ยก็ตกเล่มละประมาณ 50-60 บาทเนาะ แล้วแต่ขนาด แล้วแต่รูปร่างที่สั่ง ว่าง่ายซะ ซ่างเฮาก็เฮ็ดตามคำสั่งของลูกค้าว่าสิได้แบบใดแบบใดเนาะ สำหรับมีดเล่มนี้ถามราคาแล้วว่าประมาณ 300 เนาะ สำหรับมีดใหม่ เหล็กก็ได้จากเหล็กแหนบรถนั่นล่ะพี่น้อง แหนบรถยนต์เก่าที่เขารื้อแล้ว เขาก็ไปรับซื้อมาจากอันหม่องขายเศษเหล็กเศษหยังนั่นล่ะ สำหรับเอามาตีพร้าเนาะ ขณะนี้ก็ขึ้นรูปขึ้นร่างใกล้จะเรียบร้อยแล้วพี่น้อง เดี๋ยวขั้นตอนต่อไปซ่างเฮาก็สิเก็บรายละเอียดเนาะ หลังจากที่เป็นรูปเป็นร่างแล้ว มื้อนี้มีซ่างสองคนพี่น้อง ผู้หนึ่งจับ ผู้หนึ่งตีเนาะ นี่คือวิธีการเฮ็ดพร้า หลังจากขึ้นรูปขึ้นร่างเรียบร้อยแล้วก็ ซ่างเฮาก็แต่งรูปให้มันละเอียด เก็บรายละเอียด ว่าง่ายซะไป เก็บรายละเอียดว่ามันโอเคแล้วบ่ งามแล้วเนาะ ก็ขั้นตอนต่อไปก็คือการเกลี่ยแต่งล่ะพี่น้อง เดี๋ยวเฮาสิได้เบิ่งต่อๆ ไปเนาะ ขณะนี้กำลังแต่งมีด แต่งพร้าเนาะ ให้แต่งคมแต่งหยังขึ้นรูปขึ้นร่างเรียบร้อยแล้ว ขั้นตอนต่อไปซ่างเฮาก็จะเก็บรายละเอียดเบาๆ ไปเรื่อยพี่น้อง นี่คือการตีพร้าเนาะ จากนั้นซ่างเฮาก็จะมาแต่งบ้องแต่งหยังเนาะ หลังจากเก็บ เดี๋ยวนี้เป็นพร้าแล้วพี่น้อง ยังแต่เฮาสิแต่งคมแต่งอิหยังให้เรียบร้อยเนาะ ต่อไปนี้ ทีนี้ก็เป็นหน้าที่ของซ่างผู้ใหญ่ผู้เพิ่นจัดการเก็บรายละเอียด บรรยากาศการเฮ็ดมีดเฮ็ดพร้าก็จะประมาณนี้แหละพี่น้อง เบิ่งไปเรื่อยๆ เพราะว่าบ่ฮู้ว่าสิอธิบายแบบใด เพราะว่าเฮาก็ไปเบิ่งลักษณะนี้ล่ะพี่น้อง ซ่างเฮาก็แต่งไปเรื่อย หลังจากจอดบ้องกัน จอดบ้องหรือจอดหม่องอันนี้แหละพี่น้อง ภาษาซ่างเพิ่นว่าจอดบ้อง ก็ใส่สารละลายผสมทองเหลืองเนาะ ใส่สารละลายทองเหลือง เวลาเผาไหม้ มันไหม้มันก็จะประสาน เฮ็ดบ่ให้บ้องเขาแตกออกเนี่ย เอาไว้แล้วมันก็ยึดติดกัน คันละเชื่อมติดเลยพี่น้อง เชื่อมบ้องเพื่อบ้อง หลังจากนี้ก็ฝ่ายแต่งก็แต่งบาดนี้ อันนี้คือแต่งมีดเข็นพี่น้อง มีดที่เอามาเข็น ลูกค้าเอามาแต่งมาให้มาซ่อม ว่าง่ายว่านี่คือคอมหรือว่ามีดเข็น พร้าเข็นเพิ่นว่าแหละเนาะ หลังจากแต่ง ตีเรียบร้อย ยื่นเรียบร้อยแล้วก็มาแต่งคุ้มแต่งรูปแต่งร่าง ใส่หินเจียน่ะพี่น้อง คู่มื้อ แต่ก่อนนี่จะใส่ตะไบใหญ่เนาะ แต่ก่อนใส่ตะไบใหญ่ เห็นซ่างรุ่นเก่าเพิ่นใส่ตะไบ แต่ว่าซุมื้อนี้ไวกว่าเก่า เพราะว่าเฮาใส่หินเจียพี่น้อง ก็ไวขึ้น ทำงานก็เร็วขึ้น รวดเร็วทันใจพี่น้อง หลังจากเจียแล้ว ซ่างเฮาก็จะไปสุบคมอีกทีหนึ่งเนาะ ก่อนสิส่งให้ลูกค้า แผนกแต่งก็แต่งไป ขณะนี้แต่งเรียบร้อยแล้วพี่น้อง ก็จะได้ออกมาประมาณนี้แหละพี่น้อง โอเคอยู่เนาะ นี่คือที่เข็นแล้ว แล้วบ่ทันได้แต่งพี่น้อง ซุมนี้ ต่อไปก็เป็นหน้าที่ของซ่างผู้เจียผู้แต่งเนาะ ก่อนสิไปสุบคมแล้วก็เอาส่งคืนให้กับลูกค้าเนาะ อันนี้คือวิธีการตีเหล็กพี่น้อง อีกอาชีพหนึ่งที่นับวันที่ห่างหายที่เลือนลางไปล่ะพี่น้อง อันนี้แต่ง เฮาก็แต่งไป แต่งคมมีด ขั้นตอนสุดท้ายแหละพี่น้อง อีกเหลือก็สุบคมแล้วก็คือเสร็จสรรพก็คือมอบ ให้แก่ลูกค้าต่อไปเนาะ บรรยากาศการตีมีดตีพร้า คือมื้อนี้บ่ค่อยเห็นหรอกพี่น้อง นับมื้อนับเว็นสิห่างหายไปเลยเนาะ ส่วนใหญ่เพิ่นสิใช้มีดจากโรงงาน พร้าจากโรงงานเฮ็ด แต่ว่าก็บ่ดีคือสมัยเก่าพี่น้อง อันนี้คืออาชีพแต่พ่อแต่แม่เฮาเนาะ เพิ่นเฮ็ดไว้แต่สมัยก่อน ช่างตีเหล็กเนาะ ซุมื้อนี้บ่ค่อยมีแล้วพี่น้อง สำหรับคลิปนี้ก็บ่มีหยังหลาย ก็ขอบคุณทุกท่านเนาะ ที่ติดตามรับชมตลอดมา หวังว่าคลิปหน้าพุ้นล่ะพี่น้อง อันพ้อกันใหม่เนาะ สำหรับคลิปนี้อาจจะมีประโยชน์หรือบ่มีก็แล้วแต่พี่น้องเนาะ สำหรับคลิปนี้ก็สวัสดี